자카르타 연합의 아름다운 아침입니다. 다 함께 사도신경으로 신앙 고백하겠습니다. 전능하사 천지를 만드신 하나님 아버지를 내가 믿사오며 그 외아들 우리 주 예수 그리스도를 믿사오니 이는 성령으로 잉태하사 동정녀 마리아에게 나시고 본디오 빌라도에게 고난을 받으사 십자가에 못 박혀 죽으시고 장사한 지 사흘 만에 죽은 자 가운데서 다시 살아나시며 하늘에 오르사 전능하신 하나님 우편에 앉아 계시다가 저리로서 산자와 죽은 자를 심판하러 오시리라. 성령을 믿사오며 거룩한 공회와 성도가 서로 교통하는 것과 죄를 사하여 주시는 것과 몸이 다시 사는 것과 영원히 사는 것을 믿사옵나이다. 아멘. 유다와 그의 형제들이 요셉의 집에 이르니 요셉이 아직 그곳에 있는지라 그의 앞에서 땅에 엎드리니 요셉이 그들에게 이르되 너희가 어찌하여 이런 일을 행하였느냐? 나 같은 사람이 점을 잘 치는 줄을 너희는 알지 못하였느냐? 유다가 말하되 우리가 내 주께 무슨 말을 하오리이까? 무슨 설명을 하오리이까? 우리가 어떻게 우리의 정직함을 나타내리이까? 하나님이 종들의 죄악을 찾아내셨으니 우리와 이 잔이 발견된 자가 다 내 주의 노예가 되겠나이다. 내가 결코 그리하지 아니하리라. 잔이 그 손에서 발견된 자만 내 종이 되고 너희는 평안히 너희 아버지께로 돌아 올라갈 것이니라. 유다가 그에게 가까이 가서 이르되 내 주여, 원하건대 당신의 종에게 내 주의 귀에 한 말씀을 아뢰게 하소서. 주의 종에게 노하지 마소서. 주는 바로와 같으심이니이다. 이전에 내 주께서 종들에게 물으시되 너희는 아버지가 있느냐 아우가 있느냐 하시기에 우리가 내 주께 아뢰되 우리에게 아버지가 있으니 노인이요 또 그가 노년에 얻은 아들 청년이 있으니 그의 형은 죽고 그의 어머니가 남긴 것은 그뿐이므로 그의 아버지가 그를 사랑하나이다 하였더니 주께서 또 종들에게 이르시되 그를 내게로 데리고 내려와서 내가 그를 보게 하라 하시기로 우리가 내 주께 말씀드리기를 그 아이는 그의 아버지를 떠나지 못할지니 떠나면 그의 아버지가 죽겠나이다. 주께서 또 주의 종들에게 말씀하시되 너희 막내 아우가 너희와 함께 내려오지 아니하면 너희가 다시 내 얼굴을 보지 못하리라 하시기로 우리가 주의 종 우리 아버지에게로 도로 올라가서 내 주의 말씀을 그에게 아뢰었나이다. 그 후에 우리 아버지가 다시 가서 곡물을 조금 사오라 하시기로 우리가 이르되 우리가 내려갈 수 없나이다. 우리 막내 아우가 함께 가면 내려가려니와 막내 아우가 우리와 함께 가지 아니하면 그 사람의 얼굴을 볼 수 없음이니이다. 주의 종 우리 아버지가 우리에게 이르되 너희도 알거니와 내 아내가 내게 두 아들을 낳았으나 하나는 내게서 나갔으므로 내가 말하기를 틀림없이 찢겨 죽었다 하고 내가 지금까지 그를 보지 못하거늘 너희가 이 아이도 내게서 데려가려 하니 만일 재해가 그 몸에 미치면 나의 흰머리를 슬퍼하며 스몰로 내려가게 하리라 하니 아버지의 생명과 아이의 생명이 서로 하나로 묶여 있거늘 이제 내가 주의 종 우리 아버지에게 돌아갈 때에 아이가 우리와 함께 가지 아니하면 아버지가 아이의 없음을 보고 죽으리니 이같이 되면 종들이 주의 종 우리 아버지가 흰머리로 슬퍼하며 스올로 내려가게 함이니이다. 주의 종이 내 아버지에게 아이를 담보하기를 내가 이를 아버지께로 데리고 돌아오지 아니하면 영영히 아버지께 죄짐을 지리이다 하였사오니 이제 주의 종으로 그 아이를 대신하여 머물러 있어 내 주의 종이 되게 하시고 그 아이는 그의 형제들과 함께 올려보내소서. 그 아이가 나와 함께 가지 아니하면 내가 어찌 내 아버지에게로 올라갈 수 있으리까? 두렵건대 재해가 내 아버지에게 미침을 보리이다. 샬롬, 자카르타 연합의 아름다운 아침입니다. 엊그제 말씀이었나요? 43장에서 유다 이야기를 하면서 유다가 담보 이야기했던 거 기억나세요? 네. 그런데 오늘 실제로 본인이 담보가 되는 장면을 보여주고 있습니다. 누구 대신해서? 베냐민을 대신해서 유다가 내가 대신 잡혀 있겠습니다 라고 하는 장면 보시죠. 33절 이제 주의 종으로 그 아이를 대신하여 머물러 있어
내 주의 종이 되게 하시고 그 아이는 그의 형제들과 함께 올려보내소서. 베냐민은 보내주시고 제가 대신 남겠습니다 라고 하는 유다의 이야기입니다. 제가 그때도 말씀드렸지만은 이 모습, 예수 그리스도의 대속하심과 우리의 영원한 생명과 새로운 언약의 보증되심, 담보되심과 닮아 있다. 그 모습을 우리에게 살짝 보여주고 있다라고 말씀을 드렸었습니다. 예수님께서 우리를 대신하여 그 죽음의 자리에 머물러셨습니다. 그래서 우리가 죄의 짐에서, 죄의 종에서 해방된 것이지요. 그런데 그것이 가능케 된 힘이 무엇인가? 아버지의 사랑 아니겠습니까? 하나님 아버지의 사랑. 오늘 말씀에서 제가 그걸 하나 읽었어요. 30절 보시면 그 아버지, 현재 아버지라고 한다면 야곱, 이스라엘을 말하죠. 이스라엘이 자기 아들 베냐민을 얼마나 사랑하는지에 대해서 설명하면서 이렇게 말을 해요. 아버지의 생명과 아이의 생명이 서로 하나로 묶여 있거늘 이제 내가 주의 종 우리 아버지에게 돌아갈 때 아이가 우리와 함께 가지 아니하면 우리 아버지가 스올로 가게 될 겁니다. 아버지가 죽을 겁니다. 이런 얘기하는데요. 저는 이 말씀 가운데에 아버지의 생명과 아이의 생명이 서로 하나로 묶여 있다라는 이 말씀을 보면서 저와 여러분을 향한 아버지의 마음을 보게 됩니다. 아버지의 사랑의 마음을 읽게 돼요. 우리의 생명이 하나님의 생명과 연결되어 있답니다. 그러니 우리를 구원하지 않을 수가 없으신 것이죠. 어떻게 할 때까지? 자신의 아들 예수 그리스도를 담보로 내줄 때까지. 예수 그리스도의 십자가 피값으로 우리를 돌려받을 때까지 아버지께서는 우리를 구원하지 않을 수 없는 그 뜨거운 사랑으로 우리를 바라보고 계셨다는 겁니다. 여러분은 그런 존재이십니다. 아버지의 사랑과 연결되어 있는 분들이십니다. 오늘 내가 하는 일이 작다 하더라도, 오늘 나의 삶에 내가 봐도 별 가치 없어 보인다 하더라도 절대 그렇게 생각하지 마십시오. 아버지의 생명과 연동되어 있는 자, 예수 그리스도를 보증 삼아, 담보 삼아 찾아온 자가 누구인가? 저와 여러분이라고 한다면 오늘 이 하루가 얼마나 소중한 하루입니까? 이 하루 대충 보낼 수 있겠습니까? 아버지의 사랑을 생각하고 예수 그리스도의 십자가를 생각한다면 내게 주신 이 삶을 하나님 기뻐하시는 삶으로 살아내야 하지 않겠습니까? 오늘 이 하루도 그 은혜에 감격하고 감사하며 살아내는 우리 사랑하는 성도님들 되시길 주님의 이름으로 축원합니다. 아멘. 오늘의 기도. 주님, 아버지의 생명과 아이의 생명이 하나로 묶여 있다는 말씀 속에서 우리를 향한 아버지의 사랑의 마음을 봅니다. 종된 우리를 구하기 위하여 자신의 아들 예수 그리스도를 내주신 은혜를 붙잡는 믿음 생활이 되게 하시고 그 감격과 감사로 하루를 살아내게 해주세요. 예수님의 이름으로 기도합니다. 아멘.